अंदर की जय गणेश इप्पुडु मनं कडतपति गणेश दू सो कडतपति गणेश रांग इनफर्मेशन इच्छा अदे आभरण पेटक मुदे कलरिंग पनी अना सो फस्ट आभरण पेड़ा आभरण पेटना तरह कलरिंग पनलु चेस्तारु सो कलरिंग टीम जरिगिंदि सो ई रोज नुंचो लेदंटे रेपु नुंचो एल्लु नुंचो कलरिंग पनलु स्टार्ट अयिपोते इक्कड सुब्रह्मण्य स्वामी उन्नाडु कदा सो सुब्रह्मण्य स्वामी की अयिते मोत्तं टोटल अयिते आभरणालु पेट्टेशारु अगर नगलु गानी कालकु पट्टेलु गानी चेतुलकु कडियालु गानी प्रति ओक्करु पेट्टारु सो नेक्स्ट अयिते मनकि इक्कड मन गायत्री देवि कूडा पेडुतुन्नारु इप्पुडे स्टार्ट चेशारु अंड पैन मन हैदराबाद गणेश पाములు తలలు ఉన్నాయి సో పై నుంచి అయితే చేతుల దగ్గర నుంచి కడియాలు పెట్టడం అయితే స్టార్ట్ చేశారు ఆభరణాలు పెడుతున్నారు సో అవన్నీ పనులు ఎలా జరుగుతున్నాయి ఏంది ఎక్కడి నుంచి ఎలా జరుగుతున్నాయి ఎట్లా పెడుతున్నారు అని ప్రతి ఒక్కరు కూడా ఎక్స్‌ప్లెయిన్ చేయడం జరిగింది సో వీడియో లాస్ట్ వరకు చూస్తే మీకు హైదరాబాద్ గణేష్ మేకింగ్ సంబంధించిన ప్రతి ఒక్క విషయం అయితే ఎక్స్‌ప్లెయిన్ చేశాను ప్లీజ్ భయ్య ఇప్పుడైతే మార్నింగ్ 7 అవుతుంది సో ఇంత తొందరగా వచ్చేతే వీడియో తీస్తున్నాను ఇంత కష్టపడుతున్నాను ప్లీజ్ సపోర్ట్ చేయండి సపోర్ట్ అంటే ఏం లేదు భయ్య వీడియో చూస్తున్న ప్రతి ఒక్కరు మీరు లైక్ చేయండి ఆటోమేటిక్ కొత్త వరకు రికమెండ్ అవుతుంది సో కొత్త వరకు రికమెండ్ అయితే వాళ్ళు చూస్తే వాళ్ళకి నచ్చితే సబ్స్క్రైబ్ చేసుకుంటారు ప్లీజ్ అందర్ సపోర్ట్ చేయండి అండ్ ఇంకెందుకు ఆలస్యం మొత్తం వీడియో చూసేయండి భయ్య కిరాకు వచ్చింది వీడియో సో కొంచెం ఒక 8 టు 9 మినిట్స్ అయితే వీడియో ఉంటది సో చూడండి లాస్ట్ వరకు చూడండి లైక్ చేసి చూడండి థాంక్యూ अंदर की जय गणेश मैं हैदराबाद गणेश दर उम्मीद सो वीडियो अच्छे लास्ट वरक चूँगी मंच मंच अपडेट्स सो सारी गाइस अपडेट अनेक मर्चीपोना डायरेक्ट कलरिंग पने अने चाल वीडियो सो कलरिंग पनी क्या मुझे मन के स्वामी वारी अम्मवारे मन की आभरण जरूरत सो आभरण पेटना तरह कलरिंग पनी स्टार्ट सो ई रोज डेट वे आगस्ट 17 अंड बुधवार मार्निंग 7 ओ क्लाक टाइम प्रेजेंट इकड़ा सो पनल स्टार्ट आलमोस्ट मार्निंग स्टार्ट सो मन की सुब्रह्मण्य स्वामी की आभरण आलमोस्ट मोतम आभरण पेटेश इंका तैयार एक्सट्रा इंका सो इक मन ब्रदर कुर्चुना कदा सो आभरण अच्छु पेड़ कदा मट्टी तो सो मट्टी तो दाँटो पेड़ आभरण संबंधी अच्छु कदा दाँटे बैठी बैठक दीस आभरण पेड़ सो चूस इकड़ अभी कदा मन की सो इध सो इंदते मट्टी पेटे दी अच्छुतर सो दाने वाले मन आभरण सो इक चूस नेमल की सो रे गोल मैं पट्टी ऐंटी अंड स्वामी वारी पाद दर पट्टी ऐंटी अंड इक मन की नेमल की चेन उठाई चैनल ऐंटी अंड अम्मारी चूस इक सारी मैं स्वामी वारी मैं मेडल चेन चूस इवीं आई चेल मोतम पट्टी ऐंट चूस इकड़ी सो विधाई मोतम मन आभरण पेटा जरूरत अंड अदे विधा मन की पंच धोती कटो जरिए सो अभी मट्टी तो रेडी चेयर जरिए चूस इकड़ा काल की अंड चूँ इकसार हाफ मिनटे आगता सो ये विधाइए चूस इला मोतम पेटे तीसटपड़े अदा सो आधे रेडी सो पे विधा पेड़ो चूँ सो आलमोस्ट मन सुब्रह्मण्य स्वामी अच्छे मोतम रेडीन ओनली बैलेंस कलरिंग वेल्ड सो नि मोन ना डायरेक्ट कलरिंग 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 अंटे उड़ा सो ना मैं इंत तटले आभरण पड़ता आभरण पेटने तरह कलरिंग सो सारी गाइस अंड चूस इकड़ी मोतम आभरण अंड स्वामी वारी चूस पंचकट ये विधि नाचुरल कटीरअब मन रियल कटे मुड़ता है अंड इला नुर्चुन इला मुड़ता अट्ला पैक किंदक सो अदे विधा इंत मं इंत कटम जरिए सूपर सो स्वामी वैसे सुब्रह्मण्य स्वामी वैसे आलमोस्ट रेडी सो इंका आभरण इक रेडी मोतम रेडी तरह कलरिंग पन स्टार्ट इंको चपडेटे कलरिंग टीम कलर लेम राव जरिए सो कलरिंग पन स्टार्टार आई इक लक्ष्मीदेवत सो लक्ष्मीदेवत ने रियालिटी मन की उंटद कदा चीरा सारी उंटद कदा सो आ सारी अच्छे कड़ता नो आ सारी रियालिटी सारी का मट्टी तोने तैयार चेसर अब सो मट्टी तोने तैयार चेसर ने असल रियल सारी अनुकुन्ना सो ई सारी अच्छे हाइलाइट सो मेच्चुकोवाली एंदुकंटे मट्टी तोने रियालिटी सारी ए विधंगा उंटदो आ विधंगा अयिते रेडी चेयडम जरिगिंदि सो मनं इक्कड लेडीस इक्कड अंटाम सिंगल वेयडम अंटारु किंद काल दग्गर सिंगल वेयडम अंटारु अभी मुड़तल मुड़तल ए विधंगा वस्तायि लेडीस की सो अदे विधंगा मनं चूडंडि मुड़तल मुड़तल इला रावडम जरिगिंदि सो हाइलाइट भय अंड मोत्तम सारी अयिते कट्टडम जरिगिंदि सो आभरणालु पेट्टिन तर्वात कलरिंग पन ओक्कटे बैलेंस उंटदि मनकु अम्मवारिकि अंड एग्जाम मनकु अयिते मोत्तम फिनिशिंग पन्लु अनेटिवि अंड आभरणाल पन फिनिशिंग पन अयिपोयिंदि मोत्तम आल्मोस्ट मोत्तम अयिपोयिंदि सो इप्पुडु ప్రెజెంట్ అయితే ఆభరణాల పనులు చేస్తున్నారు సో ఎగ్జాక్ట్ మనకి స్వామి వారికి జూమ్ చేస్తున్నాను సో ఎగ్జాక్ట్ మనకి ఇక్కడ చూసుకోవచ్చు ఇక్కడ ఒకచే ఇక్కడ ఒకచే సో ఇక్కడ కడియాలు అండ్ చేతులకి ఉంటాయి కదా ఆభరణాలు సో దానికి సంబంధించిన పనులు అయితే జరుగుతునే సో బ్రదర్ చూడండి ఇక్కడ ఇక్కడ చూడండి సో పెడుతున్నాడు చేతికి కడియం లాంటిది ఉంటది కదా స్వామి వారి చేయికి సో అలాంటిది పెడుతున్నారు అండ్ అదే విధంగా ఇంకో చేయికి ఇక్కడ కూడా చూసుకోవచ్చు ఆ పెట్టిరు సో పెట్టుకుంటనే వైట్ వైట్ది ఉంటది కదా వైట్ కలర్ సో అలాంటిది వేసుకుంటూ వస్తారు అండ్ ఈ ఆభరణాలు పెట్టినారు నెక్స్ట్ నుంచే మనకైతే కలరింగ్ పన్ అనేది స్టార్ట్ అయిపోతాయి అన్నమాట అండ్ ఇక్కడ పాదం దగ్గర కూడా మనకైతే ఆల్మోస్ట్
కొంచెం మట్టి పనులు అయితే మిగిలి ఉన్నాయి. సో అవి అయితే రెడీ చేస్తున్నారు. అండ్ ఇక్కడ చూసుకోవచ్చు పాదాలు పబ్లిక్ కోసం పైన పాదాలు ముట్టుకోకుండా కింద పాదాలు వచ్చి ఇక్కడ ముట్టుకొని ఇక్కడ పూజ పనులు చేసుకోవడానికి పూజ చేసుకోవడానికి అయితే ఎక్స్ట్రా మనోళ్ళు పాదాలు అయితే రెడీ చేయడం జరిగింది. సో ఇక్కడ కూడా చూసుకోవచ్చు అండ్ బ్రదర్స్ మనోళ్ళు ఇక్కడ మట్టి పనులు కూడా స్టార్ట్ చేశారు. అంటే కింద కొంచెం ఉంటాయి కదా ఫినిషింగ్ టచ్ మట్టి పనులు, సో అవన్నీ సో చూసుకోవచ్చు లోపల కూడా బ్రదర్ అండ్ లోపల కూడా చూసుకోవచ్చు. వెనకాల మనోళ్ళు మంచిర్యాల నుంచి మంచిర్యాల డిస్ట్రిక్ట్ నుంచి అయితే రావడం జరిగింది బ్రదర్స్. సో స్టార్టింగ్ నుంచి చూసిన నేను బ్రదర్స్ ఉన్నారు. సో మొత్తం నిమజ్జనం వరకు అయితే ఉంటారంట బ్రదర్స్ అయితే. సో ఎగ్జాక్ట్ అయితే కింద మన కడితాపతి గణేశుడు పాదం ఉంటుంది కదా, కింద బేస్ ఉంటుంది కదా, సో ఆ బేస్ దగ్గర అయితే ఫినిషింగ్ పనులు అనేవి చేస్తున్నారు. చూసుకోవచ్చు ఇక్కడ బ్రదర్స్, సో ముగ్గురు బ్రదర్స్ అయితే. అండ్ నేను స్టార్టింగ్ నుంచి చూస్తున్నాను బ్రదర్స్ ఇక్కడనే ఉన్నారు. సో నిమజ్జనం వరకు ఉంటారంట. అండ్ ఇక్కడ చూడండి, అండ్ ఇక్కడ కూడా ఈ గడ్డి ఉంటుంది కదా, సో ఫినిషింగ్ చేసేది నేను చెప్తున్నా కదా ప్రతిసారి. సో ఫినిషింగ్ చేసేది ఆ గడ్డి ఇక్కడ, ఈ గడ్డి అనేది విడివిడిగా తీస్తున్నారు. అండ్ అదేవిధంగా తట్టు అనేది మట్టికి ముంచి ఫినిషింగ్ టచ్ అనేది చేయడానికి అయితే ముంచుతున్నారు. సో ఇక్కడ అంటే మనకి ఎగ్జాక్ట్ ఇక్కడ దోతి ఉంటుంది కదా, సో దోతి భాగాన అయితే మనకి ఫినిషింగ్ టచ్ కాలేదు. సో ఆ దోతి భాగానికి ఫినిషింగ్ టచ్ చేయడానికి అయితే ఈ వర్క్స్ జరుగుతున్నాయి. సో మీరు అనుకోవచ్చు అరే ఆభరణాల పనులు స్టార్ట్ అయినాయి, రేపు ఎల్లుండు మన కలరింగ్ పనులు కూడా స్టార్ట్ అయితే ఇవ్వేందుకు అనుకోవచ్చు కదా. సో ఇక్కడ ఎగ్జాక్ట్ మనకి దోతి ఉంది కదా, దోతి దగ్గర అండ్ మన పాదాల దగ్గర ఫ్లోరింగ్ ఉంటుంది కదా, ఇక్కడ ఫ్లోరింగ్ అదే పైన పాదాల దగ్గర. సో అది అండ్ ఇక్కడ కూడా పాదాలు ఉన్నాయి కదా, సో ఈ పాదాలు అండ్ ఇక్కడ ఫ్లోరింగ్ ఉంది కదా, సో ఫ్లోరింగ్ అండ్ ఇక్కడ మనకు పాము, ఈ వీటికే ఫినిషింగ్ టచ్ అనేది వేయాలి. అవి వేసిన తర్వాత మనకు డైరెక్ట్గా ఆభరణాల వర్క్ చేసేసి డైరెక్ట్ చేసేసా. చూసుకోవచ్చు ఇక్కడ తీసుకొని వెళ్తున్నాడు బ్రదర్. సో చూడండి ఫినిషింగ్ టచ్ కోసం అయితే తీసుకొని వెళ్తారు. ఎగ్జాక్ట్ మన కడితపతి గణేష్ ఉంది పాదాలు ఉంటాయి కదా, సో పాదాల దగ్గరకు అయితే వెనకాల మనకి వెనకాలకి అయితే బ్యాక్ సైడ్ అయితే తీసుకొని వెళ్ళడం జరుగుతుంది. వెనకాల అక్కడ బ్యాక్ సైడ్ వేస్తున్నారు. సో చూడండి చూడవచ్చు ఏ విధంగా వేస్తున్నాం. సో ఆ విధంగా మనకి ప్రతి ఒక్కటి కూడా చూపించాను నేను ఇంతకుముందు వీడియోలలో కూడా, అదే విధంగా మనకు అనేది ఫినిషింగ్ టచ్ అనేది వేస్తారు. సో మనమైతే ఇంకా ఇక్కడ చూసుకోవచ్చు అండ్ మూషిక వాహనం. సో మూషిక వాహనం అయితే మొత్తం రెడీ అయిపోయిండు చూడండి, ఏ విధంగా రెడీ అయిపోయిండు మొత్తం చెవులు ముక్కు ముందు అంతగా. అదే ఇంకోటి మూషిక వాహనానికి కూడా మనకి ఆభరణాలు అనేటివి వస్తాయి, సో ఆభరణాలు కూడా వేయడం జరుగుతుంది. అండ్ అదేవిధంగా మనకి ఇక్కడ కూడా చూసుకోవచ్చు కడితపతి గణేశం చేయిలు అండ్ తొండంల దగ్గర ఆభరణాల పనులు అనేవి జరుగుతున్నాయి. ఫినిషింగ్ టచ్ అయితే మొత్తం అయిపోయింది ఒక్కసారి చూడండి. సో ఇక్కడ అయితే మన తొండం భాగం, ఇక్కడ భుజ భాగం అండ్ ఇక్కడ దోతి. సో ఏ విధంగా అనిపిస్తుందో చూసుకోవచ్చు మీరు. సో చూసే ప్రతి ఒక్కరు సపోర్ట్ చేయడం అయితే అసలు మర్చిపోకండి భయ్యా, ప్లీజ్ మీరు సపోర్ట్ చేసే ఇలాంటి వీడియోలు రెగ్యులర్గా తీయడం జరుగుతుంది. అండ్ అదేవిధంగా ఇక్కడ మనకి గాయత్రీదేవికి కూడా మనకి మట్టితోనైతే సారీ కట్టడం అయితే జరిగింది. సో ఒక రేంజ్లో మెచ్చుకోవాలి అబ్బాయిలను అయితే, ఎందుకు తెలిసే అసలు సారీ మట్టితోని అంత న్యాచురల్గా అంత మంచిగా చేసిరంటే అసలు కిరాక్ అనుకోవాలి. సో నేనైతే నిజంగా చెప్తున్నా నాకు తెలియదు భయ్యా, ఎందుకంటే ఇదే ఇయర్ నుంచి నేను ప్రతి గణేషుని వీడియో తీయడం అయితే జరుగుతుంది. సో ఏ గణేషుడు ఏ అవతారము, ఏ గణేషుడు ఎట్లా తయారు చేస్తారో ఏందో నాకు ఏం తెలియదు. సో ఇప్పుడిప్పుడే తెలుసుకుంటాను, ఏమన్నా ఉంటే మీరు కింద కామెంట్ చేయండి నేను తెలుసుకుంటాను. సో నేను అదేవిధంగా ఇక్కడ మన గాయత్రీదేవి కూడా ఏమనుకున్నానంటే బయట నుంచి మనం ఇప్పుడు అమ్మవార్ల గుళ్ళాలు ఉంటాయి కదా, మనం బయట నుంచి పట్టు సారీలు తెచ్చి కడతాం కదా, సో అదేవిధంగా ఇక్కడ పట్టు సారీలు లాంటివి తెచ్చి కడతారేమో అనుకున్నాను. సో ఇక్కడ అయితే హైలైట్ భయ్యా, సో మెచ్చుకోవాలి. సో పట్టు సారీ కన్నా డిజైన్గా అయితే నేను చేస్తాననుకుంటున్నాను. సో సారీ చూసుకోవచ్చు ఏ విధంగా ఉందో. సో నిజంగా మనం కూర్చుంటే చీరలు కట్టుకున్న వాళ్ళు కూర్చుంటే ముడతలు పడి ఇట్లా ఉంటుంది కదా, సో అదే విధంగా చేస్తున్నారు. సో మళ్ళీ మళ్ళీ ముడతలు అని ఎందుకు అంటున్నాను అంటే అది న్యాచురాలిటీ. సో ఏముంది ఇప్పుడు చీర అనేది నార్మల్ ఇట్లా పైకి వెళ్ళి కప్పవచ్చు, సో అట్లా కాకుండా న్యాచురాలిటీ న్యాచురల్గా వచ్చే విధంగా వీళ్ళు చేస్తున్నారంటే ఆ విషయాన్ని మెచ్చుకోవాలని అంటున్నాను. సో చూడండి ఇక్కడ అండ్ ఇక్కడ మనకి హంస తోక లాంటిది అండ్ ఇక్కడ మొత్తం ఫినిషింగ్ టచ్. అండ్ హంసకు కూడా వెనకాల ఇప్పుడు వెనకాల అంటే మన ఆభరణాలు కానీ ముందల మెడల కానీ రెక్కల కానీ ప్రతి ఒక్క దగ్గర మనకైతే ఆభరణాలు కూడా రావడం అయితే జరుగుతుంది. సో లాంగ్ నుంచి ఒక్కసారి చూసుకోండి మీరు ఏ విధంగా అమ్మవారు ఉన్నారో. సో ఆ అమ్మవారు కూడా ఆభరణాలు పెట్టిన తర్వాత అయితే హైలైట్ రెడీ అయిపోతుంది, దర్శనం ఇవ్వడానికి అయితే రెడీ అయిపోతుంది అమ్మవారు. సో చూడండి ఏ విధంగా అవుతుందో. అండ్ ఒక్కసారి మనం వెనకకి వెళ్దాం. సో వెనక నుంచి అయితే మనకి చూపిస్తా మట్టిని అయితే పైకి తీసుకొని వెళ్తున్నారు. ఇక్కడ చూసుకోవచ్చు ఇక్కడ మట్టి అయితే కలుపుతున్నారు కదా. సో ఇక్కడ మన బ్రదర్స్ అయితే సో వాన పడ్డా వర్షం పడ్డా ఏం పడ్డా కూడా ఇక్కడనే కలుపుతారు. ఇక్కడ చూడండి ఆ మట్టిని ఏ విధంగా పైకి తీసుకెళ్ళడం జరుగుతుంది. సో పైనుంచి పైకి ఇప్పుడు పైనుంచి పైన కలిపి చేసేది అయితే పెద్ద పెద్ద పనులు అయిపోయినాయి. చిన్న చిన్న ఫినిషింగ్ టచ్లు కానీ అండ్ ఆభరణాలకు సంబంధించిన పనులు అని ఉంటాయి కదా, సో అవన్నీ ఇక్కడ మట్టి కలుపుతారు. సో ఇక్కడ మట్టి కలిపి సో అక్కడ తాడు గట్టు అయితే పైనుంచి అయితే తీసుకెళ్ళడం అయితే జరుగుతుంది. సో చూడండి ఏ విధంగా కలుపుతున్నారు. సో చూసుకోవచ్చు ఏ విధంగా మనుషులు కలుపుతున్నారు ఆ మట్టి.
సో చాలా ఫాస్ట్ ఫాస్ట్ గా జరుగుతున్నాయి పనులు అయితే. అండ్ మనకి కడతపాతి గణేశుడు అయితే సైడ్ నుంచి చూసుకోవచ్చు మీరు ఏ విధంగా అనిపిస్తున్నారు గణేశుడు చూసుకోవచ్చు ఇక్కడ చేతులు కానీ అవి కానీ. అండ్ ఇదే గాయస్ ఈరోజు ఉన్న అప్డేట్స్. సో కొత్త వాళ్ళు ఉంటే సబ్స్క్రైబ్ చేసుకుని పాత వాళ్ళు ఉంటే లైక్ చేసి షేర్ చేసి కామెంట్ చేసి చూడండి భయ్య. అండ్ ఇంకోటి కూడా ఈ ఇప్పటి నుంచి అయితే 2 టైమ్స్ వద్దాం అనుకుంటున్నాను ఎందుకంటే ఇది పడద వేసేసారు మళ్ళీ నైట్లో వర్షం పడితే ప్రాబ్లం అవుతుంది పడద వేసేసారు ఇది. సో ఇది తీసినప్పుడు మళ్ళీ నేను మళ్ళీ ఒకసారి వీడియో తీయాలనుకుంటున్నాను. సో నేను వచ్చినప్పుడు అయితే వేయడం అది వేసి పెడుతున్నారు. సో మట్టి కూడా చూడండి ఏ విధంగా అయితే వేస్తున్నారు. సో మొత్తం మట్టిలో ముంచేసి అయితే దానికి ఏం ఉండలుండలు ఉండకుండా మొత్తం పిండేసి ఇట్లా తీసుకెళ్ళడం అయితే జరుగుతుంది. అండ్ అదేవిధంగా ఇక్కడ చూసుకోవచ్చు మీరు ఈ సైడ్ నుంచి కూడా చూసుకుంటే మీకు మూసుకోవాలి మొత్తం రెడీ అయిపోయింది పైదాకా కూడా మొత్తం ఏ విధంగా అనిపిస్తుందో. సో ఇది గైస్ అప్డేట్స్ వచ్చేసి కడతపాతి గణేశం 2022 August 17 మార్నింగ్ 7 అప్డేట్స్ అంటే మార్నింగ్ 7 o'clock అప్డేట్స్ అన్నమాట. అండ్ కొత్త వాళ్ళంటే సపోర్ట్ చేయండి ప్లీజ్. భయ చాలా కష్టపడుతున్నాను సబ్స్క్రైబ్ లాంటివి లైక్ లాంటివి అలాంటివి వస్తలేవు చాలా తక్కువ వస్తున్నాయి. సో ప్లీజ్ మీరు సపోర్ట్ చేయండి చూసే వాళ్ళైనా సరే లైక్ చేసి చూడండి భయ్య. థ్యాంక్ యూ సో మచ్ అందరికీ థ్యాంక్ యూ బాయ్.